លោកស្រីលោកនាយនេះមនស្សតវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជ្ជាខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធមួយកើតខែមីនាឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី17ខែមករាគ្រិស្តសករាជ2018លោកនាយនេះនៅស្ថាបជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនាយនេះនឹងបានស្ដាប់ភាពបញ្ចប់នៃបទសម្ភាសន៍របស់លោកហងចក្រាបារមីជាមួយលោកអុកណារ៉េតស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជានឹងការបង្កើតចលនាគណបក្សសង្គ្រោះជាតិតាមដៅនីតិសិភើខ្មែរនោណាជាគិតករនិពន្ធដោយលោកសាស្ត្រាចារ្យហិនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសុវត្ថិបន្តមកទៀតមាននីតិក្បួនបច្ចេកសង្គ្រាមរបស់សុនអ៊ូនីតិចំណេះដឹងទូទៅរៀបរៀងដោយអ្នកស្រីសៀនកិត្យាដែលអ្នកស្រីនឹងលើកយកជីវប្រវត្តិរបស់លោកសៀនស៊ីសមុទ្រអធិរាជសម្លេងមាសមកអានជូនស្ដាប់តាមដោយនីតិតន្ត្រីប្រចាំថ្ងៃបន្តមកមាននីតិសិភើខ្មែររឿងអង្ការជាណូណានិពន្ធដោយលោកជីទៀងនឹងអានជូនស្ដាប់ដោយលោកសានសុវត្ថិនីតិសិភើរឿងស្រាមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមីយ៉ារៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសវាងពីសហរដ្ឋអាមេរិករួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិវប្បធម៌ខ្មែររៀបរៀងដោយលោកមីសុភីនៅប្រទេសបារាំងបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ភាពបញ្ចប់នៃបទសម្ភាសន៍របស់លោកខងចក្រាបារមីនៅសហរដ្ឋអាមេរិកជាមួយលោកអុកណារ៉េតជជែកគ្នាស្ដីពីការបង្កើតចលនាគណបក្សសង្គ្រោះជាតិដោយក្រុមលោកសំរាំងស៊ីអតីតប្រធានគណបក្សសង្គ្រោះជាតិនិងបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នបាទសូមអញ្ជើញស្ដាប់ដូចតទៅand then there are two of code there are the
ទៅដែលរ៉ាទៅដែលរ៉ាណាតែតែពុះតែពុះយូរទៅលើអរិយចាំចា
Thank you.
ឲ្យខ្ញុំទៅនិយាយចូលហើយទៅឲ្យបានទៅលឿនអ្នកនឹងយានទៅជិតវាអាពុះទៅគាំទ្រកណ្ដាស់តាមជីវិតណាគាំទ្រកណ្ដាស់តាមគឺអត់តែថានេះតែប្រទេសតែនៅក្នុងហ្នឹងវិញទៅជាក់ទុកនឹងបានទៅណាបាទយ៉ាងណាទៅដៃចូលទៅអានឹងឲ្យទៅជិតថាតែបងអូនទៅក៏ទីយកតែទីនេះអីនេះក៏អរុតតែអត់មានតែអត់តែលក្ខិកនេះតែគឺតែអត់មានទៅតាមដែរតែអត់តែទៅវិញចិត្តនៅចង់ទីនេះអីដែលថាទៅទាំងទីស្ងាត់តែដែរទៅស្បតាមរបស់ហ្នឹងទៅនឹងហើយទៅយូរម្ដងទៅវាអត់មានចាប់ទៅតាមទីអត់មានចាប់ទីខ្មែរតែខ្មែរតែយូរទៅអត់តែទៅដែរទៅយូរតែទៅយូរខ្មែរទៅទៅទៅតែយូរតែអាយុខាស់ទៅខ្មែរខាស់ទៅតែហ្នឹងទៅតែអត់អើយឺតមកដែរតែយឺតណាស់ដូចតែខ្លះតែអត់យឺតទៅយឺតណាស់អត់យឺតទៅតែគេអត់ចង់ទៅយឺតនេះអ្នកចំងរបស់មិនស្គាល់ដែរខ្ញុំចូលតែខ្លួនទាំងណាអ្នកណាទៅថាតែគឺអត់យឺតយឺតទៅខ្លួនតែខ្ញុំចង់ប្រកាសថាខ្ញុំចង់ជួយជាមួយរបស់ថាតែគឺអត់បានទៅយឺតនេះអត់យឺតទៅតែណាស់ណាយឺតបើចង់តែបាច់ប្រកាស20ដុល្លារអីហើយឡើងគឺចង់ទៅយឺតនៅនឹងអ្នកដែលយើងនឹងចូលនៅលោកទឹកស្មារតីបានរៀបចំដែរនោះតែយើងចូលទៀតតែនឹងស្អាតយើងណាដែលថាអត់យើងតែទូយ៉ាងស្អាតយើងហើយនឹងសំខាន់ប្រខាំងជាបច្ឆាតែតែសំខាន់បាទទាំងអរគុណលោកអុកដេតនៅកម្រាំងដែលទីបញ្ចប់ហើយគ្មានអីទេគឺមានតែជូនតើដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទីចាំពិភពលោកឲ្យជួបតែសេចក្តីសុខនៃកម្រាំងគ្រប់ទូអលុមីនីមមានស្ដាប់ជាខ្មែរពីគូលូជាទីក្រុមប្រាប់អានតទៅទៀតនេះខ្ញុំសូមបន្តអានសភៅរឿងនរណាជាឃាតកររបស់លោកហ៊ីនស៊ីថានដែលកាលពីម្សិលមិញខ្ញុំអានដល់ឃ្លាថាខ្មែរក៏ធ្លាក់ក្នុងអបាយកលយួនដែលប្រើកលយកឈូងលៀបមុខមាន់ហើយជល់គ្នាខ្មែរក៏ច្បាំងកាប់សម្លាប់តែគ្នាឯងហើយគ្មានឱកាសនឹងទៅយកខេតដែលយួនប្លន់យកនោះមកវិញឡើយចំបាំងក្នុងស្រុកខ្មែរសប្ដថ្ងៃ1978ដល់1990ក៏ជានយោបាយដ៏ដែលដែលយួនយកមកប្រើឲ្យខ្មែរសម្លាប់តែគ្នាឯងបាទតទៅនេះគឺជាវគ្គបន្តស្ដីពីអាណាព្យាបាលបារាំងដើម្បីឲ្យរួចចាកពីជំរាបជំរែកបរទេសជិតខាងព្រះនរោត្តមក៏បានដាក់ប្រទេសកម្ពុជាក្រោមអាណាព្យាបាលបារាំងដោយសន្ធិសញ្ញាចុះថ្ងៃទី11ខែសីហាឆ្នាំ1863ដោយសារការបះបោរទាំងពីរលើកនោះបារាំងបានថ្កោលទោសថាមកពីផ្នែករដ្ឋបាលខ្មែរខ្សោយបារាំងយល់ឃើញថារបៀបរដ្ឋបាលព្រះនរោត្តមមិនល្អក៏មានបំណងសើរើកែប្រែរដ្ឋបាលបែបថ្មីនៅឆ្នាំ1883លោក Charles Thomson បានមកធ្វើជាអភិបាលឥណ្ឌូចិនផ្នែករដ្ឋបាលស៊ីវិលលោកសម្រេចចិត្តថាត្រូវតែបង្ខំឲ្យព្រះនរោត្តមឡាយប្រហ័សលេខាក្នុងការប្រគល់កិច្ចផែនដីខ្មែរទៅឲ្យបារាំងកាន់កាប់ទាំងអស់គេបានគ្រោងទុកថាបើព្រះនរោត្តមមិនព្រមនោះទេគេនឹងបង្ខំឲ្យព្រះអង្គដាក់រាជរាហើយគេលើកព្រះស៊ីសវត្តដែលគ្រប់គ្រងបារាំងនោះឲ្យសោយរាជវិញតាំងពីយុបបៀតភ្លឺថ្ងៃទី17ខែមិថុនាឆ្នាំ1884ដើម្បីអនុវត្តការនេះលោក Thomson បានបើកកប៉ាល់ឈ្មោះ Silhouette មកចតនៅចំមុខវាំងភ្នំពេញដល់ម៉ោងប្រហែល10យប់លោកកាន់សំណុំលិខិតចូលទៅជួបព្រះអង្គនរោត្តមដោយមានទាហានប្រដាប់អាវុធសម្លុតបើវងកញ្ចក់ទ្វារបាលនៅអុកញ៉ាវាំងមិនឲ្យចូលព្រោះស្ដេចកំពុងផ្ទុំលោក Thomson យកជើងឈូសទ្វារក្រឡាបន្ទំលាន់ក្រាំងបិទវងកញ្ចក់បើព្រះនរោត្តមមិនព្រមចុះព្រះហស្ថលេខាទេនោះត្រង់ត្រូវតែដាក់រាជព្រះនរោត្តមក៏ព្រមចុះព្រះហស្ថលេខាទាំងទើសទាល់និងពិរោធដោយសុខចិត្តប្រគល់អំណាចកិច្ចការផែនដីទៅរាជការបារាំងចាត់ចែងរៀបចំ6ខែក្រោយមកទ្រង់ដំឡើងងារភក្តីឈូកជាមហាធ្លឹកឲ្យក្រងងារជាអង្គញាពិស្ណុលោកឈូកជាស្ដេចត្រាញ់ដែនដីត្រាំងត្រួតខេត្ត7គឺបន្ទាយមាសបាទីព្រៃកប្បាសពីមកំពតកំពង់សោបនិងកោះកុងហើយឲ្យលោកចាត់ចែង
ประมูลแกนตัวทัวสังเกตต่อสู้เวบรังดับเบิลยกอำนาจมาเอาไปองวิ่งครองเปจมุ่ยคะแนนนู่นเนี่ยได้ช่วยองยาปิสุโลกชุกนองจำบังระเวียงตัวบรังคือเมียนบาลัดไงองยาฮิงบาลัดนบบาลัดนบวังสาอาเกริจเก็บหายสตัยเมียนกองตัวเรียงเรียงขลุนไอเจนชมลีควางคึม ก็เมียนตัวเจนนอดดับบันกับโพดบ้าบ่าวเวบรังได้ในชีจัดหนึ่งบรังดอกหยกบังโลเนซาดประชีเรียกไม้ทับโรคไตรพกตะกวงครูซาหายลุ่ยต่อเอาดังข่าวยุนโลเอาหงาเงียนนเรียทิปปะได้พระพร้อมแต่งกรรมการกล่าวมองควับน้องคายไพรเวงบันรถเจ้าริชกาหายตะกอตัวเวบรังได้เราไปนู่นไม่ตัวโรงชมัว เบย์ระบบโลกก็ตัวเงี้ยเจียวิบอลเบย์ได้ตัวระบบโลกทวีสกามาพิบเราดับบอลสร้างดับบอลเรียดอฟขายกันดาลซึ่งกลายมาโดยบารังเวใบบันทีดาโลกกำปองซังเราดับบอลครั้งแต่จูองยากระลาฮอมกว้างก็เป็นเจียตบดอกท้อยโจลตัวขนมคายบัตตียุบหลังโลกนำตัวเวชมาสำหรับตีหินบารังยุน ดาสมระขนมวัดตะเลบัตตีกลายมาลูกรูปรวมตัวจมวยหนึ่งองยาพิสุโลกชุกเรียอันเตะจำสเตเวตบารังระโหดบันเจจุมเนะแนวสตึงสลากูสำหรับที่หินบารังยิจรันเนะกัดกระบาดดาวแนวมวดสตึงสลากูนุพองข้างคายตะบงขมุ่มก็เมียนจะวายสลบหนึ่งกรรมการแกนตัวบาบาวเวบารังได้โดยเจียบัลลัดเนา สกโลงไข่กระเจ๊อาจาเป้าสกโรชมาบาลัดม้ากุมพวงจามบาลัดไสขังเชิงไพรเวงเจดามโลอองยามหาวิบอลสกไพรโชหนึ่งเมตตัตต้นก็แกนตัววิบรังได้ตัวต่อสู้เมียนประมาณเจียประมุ่ยเตอประปีปอนเนี่ยเกมียนตายกับเพลิงโบราณไต่ตู้หลุมเป้งดาวไข่เจียอวุธ ข้างค่ายกระโปรงสวายพระองค์มาจากสีวัฒนาได้ช่วยบังดันดาวเรียกปีเปรนรดดำเจียเปรียมนุแล้วแต่การตอบตามดองสตึงไซน์นอไลแต่ไอกระสาเป็นบานบัญชีธรรมมาจากสีวัฒนาบรรจุร่วมขนองจารณาต่อสู้ชนะมาปันประบายร้อยแปดสิบบุญดอลแปดสิบประมุ่ยนุหรือเตเมียนขมาจิจารันตีดดาลก่อตอบเวบรังได้โดยเจียบันดึกนู่นอบาพนุ่ม องยาสัวเกียโลกใจแนวแพทย์โพสัตอาจาเซงแนวเวไอเอ็มเจดามไกมุยเปิดดังปัวมันดิดประดารถกิจบัตรตรองมาดมวัดก่อกระบายโลกสะโลกสะบารังมาเนี่ยมันโจตัวสะสัวโรคเจ้าหนุปีโลกรู้เจ้าอธิกากว้างได้กำปุงแต่ชันอาหารไก่ตรองโลกมันปรับท่าผมบานเคยที่เห็นบารังนุก็สมรสโลกรู้เจ้าอธิกา หายยกมาเรียมได้เต่าจงอ้อดอกงาโลกดาวสกเลยประมาณนี้น้องยุบนู่อาทิกากว้างก่อสักจ้าสิขาบัตรดับใบก่อตัวเวียบรังเชียดดับบงโลกเมียนเคลียแต่ปรำปีเนี่ยกวดดัสสัตเจสัชจุนิดโลกตัวที่กันไล่ก่อตัวดับบงคือนกกราบดาวมันเปิลเวียกภูมิมันเปิลเวียกน้องสลบกันดาลสตึงกลายมาโลกประมูลบานอบาสะจุจราจิกองตัว พร้อมเตียงอรุเตะกระบายแซ่ดำไรจิจราดำใบดักสเบียงพองเงี้ยเจียองยากระลาฮ้องคือเจียเงี้ยดาเรียบันดาเอาโลกเจียบันดาอาสันเตดำใบกับเอาอันเจียงองยาปิสุโลกชุกตาปนอกไฮโปสัตเมียนองยาสัวเกียโลกใจการตัวเวชเหมาะสังกัดหนึ่งปอบารังเจียงยกยอบบารังมันอาจดาหรือเจียงชงายปีกรองโปสัตบานเลย ในไอ้ค่ายกำปองฉนังวิ่งเมียนตับโลกบัลลัดดนเงียเจียพนาวสุนกรีมตั้งบันเตี้ยนอดดับบันกรัวโปรโมตตัวปีรเลียบเอียพรองเลิกตัวตัวเวกรองกำปองฉนังนับเพียงกันดาฉนังมาเปิดบันใบร้อยแปดสิบประมุ่ยตับเสนาพระหนึ่งเสนาศกโยกบันศกกรงตัวบัลลัดกายนอลวงศาสไรก้อยเสนาวุฒนุพนุกระลัง ตับโลกองยาปอลเจียจะไว้สรกตั้งนอสรกตัวตึงไงได้คว้าสหประฏิบัติการรวมระเวียงจารณาบาบาวต่างอ้อหนึ่งเพียบสักซอยคางสัตเตียบทนุ
จลนาต่อสู้มันอาจเวียตัวจมูกหนึ่งตับบารังบาลาอิกีปรามัตชูบายตามการโยลเคยนบาเมตัวหรือเมบาเมเนมเนี่ยหนึ่งปราวิธีกองตับชมาะแต่ปนอกได้เถื่อเอาตับบารังเมียนการหลุมบ้าเฉียคลั่งของการบงกราบจลนาต่อสู้ขมายเปิลหนุนะการดูบารังบานจำนายชีวิตเฮียนบารังยวนอ้อจิกตวงบุญปอนเนี่ยหายเนาแต่บงกราบขมายเมียนบานเตี้ยเติบบารังกายปลายนโยบายโลกพิเกจะเรซิดังซูเปอร์เยอร์บานพญาลิกัตตริชกาบรังเรกาปีเรืองขมายประชังหนึ่งกับนายตุมรองนองไงสาวดับกาคากระดักชนำจออัตสะกรุสกรายมาปันประมาณร้อยแปดสิบประมุยบรังเฟอร์จิประกวดอำนาจเกกาแผ่นใดมาเปลี่ยนรถดำเวงเปลี่ยนรถดำบานเต่าซังเปลี่ยนปุ่นเลียนเอาไปตัวตึงกับปองสปื้อหายก่อเฮาไอเมจลนาต่อสู้ถึงอ้อโจลกวลนึงมันจับการต่อสู้ต่อตัวเตียนแม้ดังนั้นการต่อสู้ขมายต้องอ้อบานโจลมาเกลเปรนโรดัมเลือกเลงแต่องยาปิสนุโลกชุกนึงองยากระลาหอมกว้างและสัญญาท่านึงโจลตกเกลกรองพนมปิงทั้งไงกลายวิ่งล้วงบานสัญญาท่านึงเรียบจำปีทีพระดลธานันตระสะกลาหอมกว้างนึงปิสนุโลกชุกอาปิงยวะเจสนาบัดได้นาเปลเนตังปีโจตกเกลตรังนาริจแวงกรมพรมปิงกาต่อสู้นี้บาซีเปลวิลีออกปีชนำเรียเจนาจะทัดขนองสเพียเต่ายาเอ้ยบรรดาเรียนาขายเคราวเมสกได้ลุมบะชื่อคลังเปลปฏิบัติการสักตะเฮียนบารังบันฟื้บาปกุมเรียมกุมหายนังดดเตียสมบัยนายสระรถกิจตะปูนขนมเปรย์กระซาเต้าใบบะเปรตปราคเนียหนึ่งบัดบังชีวิตอชิจราอ้นเนี่ยดาบานบัดบังเอาไว้อารีนูก็โจรวมๆจมวยหนึ่งกรมเนี่ยต่อสู้ดันเมียนจ้าสตรีหนึ่งเขมงช่วยพกกวงขังสเบียงอาหารภาษาบารังเมื่อเคยถ้าระบอบประธานวิบารบักไม้สมัยลวงระดมนู้ชีระบอบจ้ามินเมนการยาลายนิยมไอเจรบบปุกรลุยแทนเทียเตอร์บารังสำหรับฝึกกากายปลายในรัฐบาลตุลาการเป็นอิจกรรมไอปนดาชอบเอาจะไหวสรกเตี้ยโยปีเรียบตัวมันทอยจำนวนจะไหวคายการดาวหาวท่าจะไหวสรกโอเตียห้อจะไหวสรกคายสำรองตรงได้ยกคายตัวคลามารวมมันโจจะคายมวยโดยเจคายสตึงไตรคายเสียมเรียบคายเชิงเปรย์รวมมาจีคัดกำปองจามจะดาวกำนาตุมรองรัฐบาลแบบนี้เธอเอาเมียนกับปะปวาลดอพอประยาวปวงมันตรีเนี่ยเมินขายกร่องหนึ่งประริเชียพร้อมแจงประริจวงสานุวงดาวซวยซาอากอบานเมาปีกาเตียป้นปีเรียดอยปู้จะไหวขายโดยหายลางซวยเตามันตรีของกร่องตามได้ประริเชียบานกำนัดเอาขายหนาลางเมามันตรีหนามุยหรือหลังเต้าประริเชียโดยเชียแดนใดแตรงเต้าล้างสุยเต้าออกงายุมริจจะดาวกาดโลกทอมสันบานลาวแวงหายกุมเรียมเปรียนโรดัมออยลายประฮาลิกาเทวสันติสัญญาในกำนายตุมรองนุบานเทวออยเปรียนโรดัมประชังต่อวิ่งเพราะเทวออยประอองอ้อมนายโรลิงประอองก็จัดออยบ่มบะเรียกมาล้างวิ่ยบารังดับใบยกอมนายมาวิ่งดังไม่เชียนโจลตกนองกาปิจารณาโรคบัพปะหาจีสารวันเนียดาลบันดาลเอเมียนกากับสำลับรองกิลประชีเรียกมาเชียงใบเลียนเนี่ยนู้กับใบเลิกโยกุมนิดประชังตอบสกามาเพียบบ้าเบาต่อสู้ดาเรียกมาบานชลายตอบตัวนึงระบบชีชวนอนานิกุมบรังนาวดามสัตวตีมาภัยนี้เพราะพฤติการณ์ถึงอ่อนนี่ฮะเอ้ยได้เชี่ยกตาบังการเอาเมียนจลนาสนาหาชีตรวาชีตเมียนจลนาขมายอิสระขมายเวียดมิงขมายสุรีขมายกรอมเชี่ยลุมดับโฮหายเมาบากวงกระจอได้สักในจรนายคลายกระลาหอมกว้างบานทมเชียงเนี่ยเมินเวียงมาเนี่ยก็เบาโลกนำโลกถ่าตัวดาเลงตามมัดตนเลเปลตัวดอลกับปาลบรังเนี่ยเมินขมายมาเนี่ยนู้ก็เอาติเฮียนบารังจับโลกดักนะจองเอาบำปองใส่รวยสันโดนหมอตุ่มและเจ้าน้องตึกตุ่นเลเตอไอเอาญาปิสนุโลกชุกบานเตอสมนาโนปเตะโลกประสาสริยาวังเมา
ได้เติร์กจีเอปุกเมียโลกนับซากับโกกลายเมาส์นับเตะโลกได้เมียโลกบานซองอ้อยนับจิตวัดมาตุ้มวัดใดไงมุ้ยได้ออกกำลังเป๋ปรอเปลยุบโลกมันเซาบานสมรานประหยัดคลุ้นเปลโลกตุ้มเร็ดคลุ้นเลยกระด่างเงือก่อเมียนคิดตะกอนมาเนี่ยบานล้างโลกตามเตะบายตกบั้งสำหรับโลกสลับเต๋อ ลูกตาหนูจิตาประบอนเนี่ยครูเจียสินีคลับบานนิเตียนอัลยมสตับทาขนงชนำมาปันปรมใบร้อยหกสบูนหกสบพรำเตียกวัดนังเตียกยมนจิตเนียนเอาตุนตุ้มนังเตียโลกเซิงเพื่อทออาเดตซาร์ปอดเมียนเมตุภูมิเพลเลกปีร้อยเก้าสับขังกาสลาปธรรมศึกษาองเองลูกตาเนาจำเรื่องกระลาหอมกวงปิดามตอลจับ แต่กูไอ้สไตล์ได้ลูกตาบันบัดบองชีวิตของสมัยขมายกระห้อมเจมวยหนึ่งโกนเจ้าเราซอลตาโอนสไรเนี่ยครูปีเนี่ยได้รอนเอาขนมระบอบเฮงสมรินตานูบันนิเตียนปีอบายได้ตัดจันควางคิมเพื่อจีเนจังดูสลับอ๋อดาวตีเฮียนยูนบารังได้โจลตมือขมายได้เมินประหยัดตัดจันก็เงือบลางกับสำรับบารังไอหนึ่ง อันปีเพียบหลงง่วงเคล้าในขมายกาโนไปเคยตับบารังเด็กดะกําเพลิงเจ้าเกมเหม็นลบตะโยกําเพลิงนู้ดิบายจิโรสโกยกใจมุนบารังเพียหลังเตียงกําเพลิงบังสลับจิจราบัดว่องกระจอถวยบาสังเครียมโลเลอร์ตีมวยเหม็นบานปะเปิลดอลได้เอ็นดูเจนก็ได้ตายดําใบช่วยดอลสถานในเพียบสายตะเกตในสรกบารัง อนานิกุมบานดำลางพวนนากอย่างทุ่นในดูจันประเจียกาสิกอขมายสมัยนุกเรกรณะน้องมวยชนำมวยครัวซาไอ้ลวดเสือบานประหารสายสับเรียลไอ้ปนล้างตัดดอลดับปีเรียลตาหายน้องมวยชนำกาสิกอกับการเมียนการเป็นสบายเจ็ดไอ้บานเลิกนี้รับพวนเนี่ยมาปีตำบลขาดกำปองชนังขาดขังกาตีกรงผุ่มปิง โจมาตู้สมอ้อยล้วงซีสวัสดิ์บรรท้อยปนดาพฤติการเจดมโบกับการล้างนาดามคายวิชิกามาปันประบุนร้อยดับพรำได้เมียนประเชียเรียประมาณเจ็บไม่ร้อยเนี่ยโจตะเตียนเตี้ยสมอ้อยล้วงมันเจาะปนดากลายมอกเตี้ยนาดามชนะมาปันประบุนร้อยดับประมุยการเตียนเตี้ยนี่บันเทียวดาวดาวคายเพียขังเกิดในที่กรงพรมปิง ได้เมียนประชีเรียรับเมินเนี่ยโจรวมขนมขบวนปาตุกรรมได้โจรเมาที่กรองขนมเป็งเกปุ่มบานสเกลเมดังนำปาตุกรรมดูที่หายการเตรียมเตียนุก็เมนตันชบะถ้าเทวลาอึ่งดำใบประชังหนึ่งบารังลายแต่เกสมเกลดังท่าปัวปาตุกอบานโปลท่าบารังบานเทวอายุ่งเป็นสบายจัดเจริญครั้งอ้อเจริญช้ำเมาไฮ ดาวโยกตามมนุษย์หักเกราะมาทวยจิตได้ซอยเรียกหนึ่งมันเตรียดิสกาหายกลุ่มเรียมกำไฮสังกัดสังเกตเพื่อบาปตายมนุษย์ละอ่อนนอกจากที่ดับปรำใบไข่เมษาชนำมาปั้นปรำบุญร้อยมาไพ่ปรำได้ฮัทเนี่ยภูมิกลางเหลียวมันโปร่งบังป่วนโลกเรซิดังไข่กำปองฉนังก็อันเจอยตบตัวได้เมียนเนี่ยบ่อปลายเป็นสามเนี่ยหนึ่งปฏิสังมันเนี่ยเติบพองโลกบรรจับเนี่ยสกคละ ได้เป็นโปรบองปนดักนอเตอเลสลาหายกำแหงท่าหนึ่งยกตัวดักกุกติดห้องกัดเมนอนุญาตเอาเนี่ยโตตัวตัวเตียนบายเลยแต่ตัวตัววิ่งกัดอาศัยบายไงตรองเธอเอิงเฮยกำแหงดอลก็ประชีเรียกรีกรอตังนุประมาณจะสามสิบเนี่ยก็ล้อมเวียโลเรซิดองบาเดสพร้อมแต่งสหการไรสลับเตอหายก็กัดจึงจำสะสับติกที่แทนเตี้ย ลวงซีสวัสดิ์บานเป็นจุนไปเอามาจ้าซีสวัสดิ์มณีวงเจียเรจบดเอาเตอร์เป็นนิดไฮต์กากลายเมาส์ลวงก็เจงเรจกระดดตะนกรรมเนี่ยภูมิกลางเลี้ยวตั้งอ้อมันโจรเจเนียเงียจับกำนายดับใบเฟอร์บนรบลึกดับโลกบาเดสเต้าสำลับหายปลายชั่วภูมิกลางเลี้ยวไอฮาวทาภูมิเดริชานวิ่งตั้งแต่ปิดไงหนูเมามันตั้งปีสันเดซกรองเจเนล ภูมิกลางเลี้ยวก็คล้ายตัวจิมูลธานปาเดวัดปูขมายกระหอบหายโกนใส่มาเนี่ยในเนี่ยภูมินี่ก็บานคลายมาเชียประปวนรุ่งเลิศคือนวลเชียอรุณเนียงเป็นสตาร์จิตีกรุปรับอ่านคำสมสแลกอำนาจสเปรเรืองโดนาจิเคียตะกอนี้ตัดจำเนสเซนบาจับในเท้าเยื่อนึงแบบต่อสตาร์ติดในนี้สมออกกุ้นนึงจุ่มอยู่เพียเกิดนี้
Xâm chế lời đời liên sẽ đạp này thì xịp hơi khám ai rương ông ca chê nô ná, nị bôn đào nền sợi kìm thị ui hạ chữ tiền, nâng an chôn sẽ đạp lại lục sàn sơ vật. Và xâm chế sẽ đạp đôi tỏ tử. Chuyện xưa luôn nên nhớ mình đã chịu khăm ai bị phục lo chi tiết của bà bạn. Nào không nên tí anh sẽ phải rèn ông ca chia nôn na bỏ dậy tiếng rồi nè say cơm thì uý ngày ní. Chúng tôi dùng riêng tháng, nếu sau tập bi chúng phục tiết có những chọc hái, cứ chúng phục tiết mà phải bay nhưng mà phải buồn mà. Cảm bi ngay chân, chúng ăn đào trọng ca xâm ra chất ở bờ, dạy tiếng, nâng đàm côn, tiếng bi, từ nâu bà tê thị bay, cứ từ bà tê bà răng, bà côn mà nẹ nâu ai nó sạp hái. Tại đàm bay, thôi đàm nà tớ, chẳng bách trâu, có họ kia tha, cất cứ chơi dùn. Vì bố bê nô, ông ca ACR, ai á tì phiếp tại chúng bố, chân phía khuôn dùn. Nâng mình miên ca tà tù lô, chân phía khuôn khám ai. Ai thua đầm ná tàu bà tè tì bày lai, trâu trăm, nâu khăn nông chùm rùm, nông chăn, nâu lơ tự đầy khám ai. Rư cơ nâu tam chùm rùm xem xênh tàm bà đòi rùm đàn bà. Bà xong, anh bàn tích, nâu chông chùm bố tì mà phải bì. Dì tiếng dùm bình đá thông ngô bình đá, áo tê và đá lộ cải. Cảm máu chìa khám ai hay đá vây có ạp hậm lấy. Ta thằng ngày xa ai, ta chìa dàng nà tử tiết. Ta khuyếm trâu xâm rách dàng đôi mất đích, cầm bông tay prui khoai khoal xa rập tay phriêng mùi mê dàng thông. Có thuyệ mọt đôi kì chạ tực. Ta khám ai tầng nốt về tình yêu dàng nà. Bởi lâm xa ai là ưng phriêng mình tên đạch cửa phóng, sắp tại cửa cầm phương thông rồi bỏ bộ đối, plau màu mà đoàn tiết xa chứa thầm mây, lơ phải chế chuẩn khám ai nào lơ, bà tây đầy thay. Lần phùng phang thua ai khám ai ọ sừng khâm thua ai khám ai chốc đai chốc sở nó hà lo hà lai tức đầy Campuchia. Đầm bây chạy chạy ngay phốt cửa thân nạ đó chẳng rai ní. Dì tiếng chốc rìa rệch, hai xâm ra chất phriêng thà, trâu tại phố phần nghĩa ACO, thà cất chì dùn. Đã tớm nâng kịch chánh mọc bí Campuchia cổ. Và hai tòa tờ tiên này cứ chia chung phúc tì mà phê bầy. Ông ta lời kết nghĩa ai kể đến mà chẳng ta giang lỡ chóng nàm. Luôn ốc bật hòm luôn nâng kiệt. Dì tiếng cho chung rung NW9. Dì tiếng chuộc bùi thanh mình. Dùn Hà Nội miên cùng rộng ca Plashmo Rất Thế Ni Phnom Penh nâng khách nền nìa. Dì tiên cho chùm rùm NW9. Ở chà mên, gần tại dì tiên bình chạy thà cất chế chết dùn phìm, có miên ảnh ụp hiếp đọc lăng khà sắp tại ông ca HCR, rất khoanh đai khoanh trường, bình chanh lan long rồ vè mùi cường, bò màu thật tùl dùn khoanh khái, đặc nằm chanh phì sở thàn rõ lô kê chùm tờ chùm rùm NW9 chế bình toàn. Nó lơ lan miên dùn khoanh khái bì cổ xa tiết ảnh quý rong chăm chế sạch. Bên nốt bình chế chuẩn khám ái đã cầm bông trâu rôn cửa đòi bộ đôi đánh banh xâm lập lúc cửa lê khơi chuẩn phía khuôn tặng đập nẹ miền Việt Sna, miền Lan Long Rô Vè mọc tổ tuôn của Rốt Chú Cho. Năm khi nè mọc xua bộ đồ miền trọng đăng thà, thơ giang mách bàn chỉ miền Lan mọc đặc nằm tranh phí xa mò rộp phùm giang ni. Bần tay bộ thô ơi, dùn khánh khai tặng đập nẹ ni chọc chè nì dây khám ái tờ hai, cực cực nè cửa vi cơ ba rồi chạy thà, hông biết, mình đăng tế. Lan ní, miền phần nhạc nghe ACR bí nẹ, bác bò chạy chanh bí kỳ lãnh cổ thân nạn hữu tờ. Lan cầm bông bác bò dàng lươn tâm mục, dây tiếng chliết bóng riêng côn tăng bí, ở chế bịa dôn xâm khăn khlạc, đôi chía, xâm phương, xâm ố, bác ẩn có, bác bái, tâu bằng quần. Mong bà hào chìa mùi rơ siêu tâu hào ý, ngay tì mà phê phẩm bí khai mít thô nà chân năm 80, Lan mọc chọc chọt nằm mục chùm rùm NW9. Nè nghĩa ACR có hào chân phía khuôn tặng đập nẹ nó chọc bì lán. Rồi nằm bần đá tàu bà gọi ai lô xạ bay chìa thay để chìa nẹ thật tuôn khổ trâu chùm rùm.
คณะกรรมการบัญชีดอลยุ่นแคลงคลายจังดำเนี่ยเอาโชว์ตามกรุซาเรียงเรียงคลุนกรุซาทีมุ่ยเมียนแต่เอาปุกเจียดอนุสเนไอเมียนโกนไซมันเนี่ยหนึ่งโกนปรอปีเนี่ยดึงออกนี้เมียนสมบัติขมาบันเต็คณะกรรมการจับอารมณ์สองไซทัจิขมายก็จับด้านฟูเตมุนเกษาสัวปีสาวยางและลอนบันเต็จเวสนาลอนะกรุซานี้เติมมาปีขายสกเตียงกัมพูชีกราวទាំងឪពុកទាំងកូននិយាយភាសាយួនដូចយួនគ្រួសារទី2មានម្ដាយនិងកូនស្រី2នាក់តូចតូចប្តីរបស់គាត់ជាអតីតសាស្ត្រាចារ្យភាសខ្លួនទៅនៅប្រទេសបារាំងមុនគាត់និយាយភាសាយួនគ្មានទាស់គ្មានទាល់ចំណែកកូនស្រី2នាក់តូចតូចគណៈកម្មការគ្មានសាកសួរអ្វីទេលោកដល់គ្រួសារយាយទៀងមានអនុស្សរ៍ឯកយួនខាងត្បូងម្នាក់ឈ្មោះងឿងវ៉ាន់ខាញ់ស្ម័គ្រចិត្តសុំសួរពីសោតរវិលឺថាយាយទៀងមកពីស្រុកត្រកោដែលជាស្រុកកំណើតរបស់វាដែរពេលនោះយាយទៀងឆ្លើយតាមសំណួរថាកើតកើតនៅឃុំភឿហឹងស្រុកត្រកោខេត្តកែវឡុងឆ្លើយបានតែប៉ុណ្ណោះក៏រញីរញ័របន្តទៅទៀតលេងកើតប្រុសបារម្ភចំពោះកូនប្រុស18ឆ្នាំនិងកូនស្រី15ឆ្នាំដែលមិនចេះភាសាយួនមួយម៉ាត់សោះងឿងវ៉ាន់ខាញ់អង្អែលខ្នងយាយទៀងលួងលោមថាសម័យកំភៃយើងមកដល់ជំរំ NW9 ហើយយើងរួចទុកវេទនាហើយខ្ញុំសន្យាជួយឧបត្ថម្ភម៉ែខ្ញុំកើតនៅឃុំតាប់សិនចាប់ព្រំបតលភឿហឹងដែលខ្ញុំស្គាល់ច្បាស់ណាស់ដូច្នេះខ្ញុំសួរម៉ែមួយម៉ាត់ទៀតថាតើម៉ែនៅភូមិណានិយាយទៀងឆ្លើយថាខ្ញុំកើតនៅភូមិត្រាមងឿងវ៉ាន់ខាញ់ស្រាប់តែអស់សង្ស័យក៏ឈប់សួរតែត្រឹមនឹងខាញ់ក៏បណ្ដាយាយទៀងនិងកូនទាំងពីរទៅកាន់ឃ្លាំងតម្កល់អីវ៉ាន់ដែលអង្គការមនុស្សធម៌ផ្ដល់ឲ្យចែកឆ្នាំងចានស្លាបព្រាកន្ទេលមុងភួយរួចនាំទៅកាន់កន្លែងមួយទំហំ2ម៉ែត្រ4ជ្រុងមានតែដំបូលដេកផ្ទាល់ដីប្រគល់ឲ្យម៉ែកូនយួនខ្លែងខ្លាយសំណាក់នៅជំរំ NW9 ស្ថិតនៅលើទឹកដីកម្ពុជានៅក្នុងព្រៃដាច់ស្រយាលជាប់ស្នាមភ្លោះដែលរាជការថៃជីកសម្រាប់សង្កលព្រំដែនខ្មែរថៃជំរំនេះមានផ្ទៃដីប្រហែល2ហិកតាមានទីហ៊ានថៃមុខកាយសាហាវឈោប៉ាត់ជុំវិញចម្ងាយ5ម៉ែត្រពីម្នាក់ទៅម្នាក់ជនភៀសខ្លួនដែលសំណាក់នៅក្នុងជំរំនេះត្រូវគេចាត់ទុកថាជាជនជាប់ឃុំព្រោះទីហ៊ានថៃហាមិនឲ្យដែលចេញពីជំរំជាដាច់ខាតនៅពេលនោះ ACR សន្និដ្ឋានថាជនជាតិយួននៅក្នុងជំរំនេះមានចំនួនដល់ទៅ4ប៉ុណ្ណេះដែលឧបត្ថម្ភទំនុកបំរុងគ្រប់បែបយ៉ាងពីសំណាក់សាសនាកាតូលិកក្នុងមួយថ្ងៃចែកបាយមហូប2ពេលនិងទឹកចំនួន4លីត្រម្នាក់ជំរំនេះគេចាយតែបរិយចំនួនលុយជាច្រើនថ្ងៃទើបដឹងថាមានយួនខ្លែងខ្លាយយ៉ាងច្រើនសំណាក់នៅក្នុងជំរំនេះពីព្រោះយាយទៀងតែតែឃើញសាក់បីជាថៃដែលទទួលខុសត្រូវជំរំតែតែឆ្លោះប្រកែកយ៉ាងតឹងសរសៃក៏ខំថ្មិញដាក់ភ្នាក់ងារ ACR ដែលជាអ្នកទទួលខុសត្រូវដឹកជនជាតិយួនមកកាន់ជំរំនេះពេលគណៈកម្មការហៅធ្វើតេស្តយួនខ្លែងខ្លាយមិនចេះភាសាយួនឡើយយាយទៀងក៏លោបលួចដើរសួរសុខទុក្ខអ្នកទាំងនោះដោយនិយាយភាសាយួនខ្លះខ្មែរខ្លះទើបដឹងថាមានយួនខ្លែងខ្លាយយ៉ាងហោចណាស់ក៏ជាងពាក់កណ្ដាលដែរព្រោះពីឆ្នាំ1975មានជនជាតិចិនខ្លះជាតិខ្មែរចេះភាសាយួនខ្លះពេលដែលយាកុងចូលមកស្រុកខ្មែរប្រមូលអនិកជនយួនកើតនៅស្រុកខ្មែរនាំយកទៅលាក់ទុកនៅប្រទេសវៀតណាមពួកនេះបន្លំខ្លួនធ្វើជាយួនភ្លៀសខ្លួនទៅជាមួយនោះដល់ឆ្នាំ1979-80ក៏នាំគ្រួសារត្រឡប់មកកាន់ប្រទេសខ្មែរវិញស្រាប់តែភ្ញាក់ព្រោះឃើញយួនហាណូយចូលមករាតត្បាតពាសពេញប្រទេសខ្មែរទៅវិញទើបគ្រប់គ្រប់គ្នាអាចសន្និដ្ឋានថាអង្គការអនាមិកគឺយួនហាណូយពីព្រោះក្នុងឆ្នាំ1975ក្រុមនេះបានឃើញអង្គការអនាមិកសម្រាប់ខ្មែរយ៉ាងវក់វីដោយផ្ទាល់ភ្នែកខ្មែរមួយនគរដែលមិនទាន់ដល់វេនស្លាប់ត្រូវអង្គការដេញឲ្យចេញចោលទីលំនៅដើរទៅដេកពាសវាលពាសព្រៃអត់បាយអត់ទឹកផ្ទុយទៅវិញពេលជាមួយគ្នានេះយួនហាណូយចូលមកកាន់ប្រទេសខ្មែរប្រមូលអនិកជនយួនមានចំនួន200,000នាក់យកទៅលាក់ទុកនៅឯប្រទេសវៀតណាមមានឡានមានកណូតសណ្ដោងទូកធំធំជិះយ៉ាងស្រួលព្រមទាំងមានបាយទឹកគ្រប់គ្រាន់ឡាក្រុមនេះវិលមកដល់ស្រុកខ្មែរស្រាប់តែជួបប្រទេសកលល្បិចយួនហាណូយប្រើស្នៀតចៅប្លន់បាញ់អាកសម្លាប់យ៉ាងសាហាវកំចាយមកលើទៀត
ดยเฉพาะกรุบกรุบเคยถ้าก็ระเบิดระบอบอังกาอานามึกในยวนฮานอยเจงแต่ปีประพบแต่มุ้ยจมุ้ยขี้กรุบกรุบรูปเขมียนตีปึงข้อโคจัดอสังคมก่อนน้ำครูซารถระโหดมาดาจุมรุมนองจันเมียนบ่มนองโจกันจุมรุมข้าวอีดางประเทศไทยรู้ดังท่าเอซีอาร์แต่ตัวจนเพียคลุ้นจนเจ็ดยวนเจ้าอาทิเพียบประเทศจนตั้งนู่ก็สมรจัดยกสินเจ็ดจะยวนมาดองเตี้ยเต้าตามเปียจ้าจ้าดำนาท้าครูกาสะโคยยวนมายางเตี้ยคือขมายกรรมปเจกราวจะไปใส่หัดเดดเมเตเฮียนอเมริกันได้เต้ายวนฮานอยจับนำเต่าลดดำดักนอหรือดักกุกนองระยะใบชนำลูเมียนเวสนาเซซาลนรัวมันเวลตรับมาการตีลมเนาภูมิสกวิงก็เต่ายวนฮานอยคลำเมื่อครบดังห้ามอสังคมก็รถมาการประเทศไทยรูมาดาประเทศไทยไทยสตาร์การสันตเนียเพื่อสาขมากรรมปัจจุกราวไทยยลจรรมท่าเจยุนก็เป็นจูนยวนจมูกนี้มาการจมรุม NW9 เมียนจำนวนบุญรอยเนี่ยเมียนโบโดยจำนวนบุญรอยเนี่ยดาคลาจจารจนประยุนฮานอยก็รถมาบังกับคล้วนขนมจมรุมนี้ได้จำนายจนเจยุนสัจจรัตสโลตรังเป็ดแต่เพียครวนรถตามเพลาโกกมาการประเทศไทยมีนอปสะอย่างจราอนคือเต้ารถฉลองกัดประเทศกัมพูชีดานมีนโบโดยเยี่ยมระบาดอย่างมัดชัดบะเวียจับบานเวียเวทเวตรุณกรรมระหดดอสลับบะขมายกระห้อมจับบานเวียเวทเวบาปสำหรับเจ้าเมื่อเลิกติดลูกมาดับประเทศไทยไทยเวียเวบาปบะใส่ใส่เวียจับนำโยกตรุมโลบรุ่ยสำหรับเจ้าบาพระเวจับยกเต่าสมราชดูข้ออ้าวมันเจาะทนามมันจ่อพระเวดังท่าปู่ยวนอ่อนนี่ตายแต่ละเมียปิดตามทะเลข้ออ้าวหนึ่งเล็บและตุกนงกระเปียเมียนคลาตระปูเวียสำหรับเจ้าแถมตีดดิฉันให้กรุซานิมุยนิมุยดารถตามพระโกตามประเทศกัมพูชีตำรำมาดอลจมรุม NW9 เตาโรงกรัวสลับจิตอ่อเมียนกรุซาคลาตระเกสำหรับเจ้าอ้อมวยปุยร้องจำนำจนเจียดยวนตรำเตาเป็ดเป็ดได้เพียคลุ่นมาดอลจมรุม NW9 นี้เมียนพรำเนี่ยคลายตัวเจียชกวดวะวีปีเนี่ยตัวเจียวงเวงนักบ่ายองรึงระบายใหญ่เตียงเมียนบองโอนเจียดยวนปีเนี่ยอังกุยขนมองรึงเจียมวยขี้โกนยวนมาแน่เตี้ยอังกุยบ่ายนุพเตลได้เมียนอายุสบายขี้เอาว่าจงกวงตัวมุกในเย็กสับเซียวสับมันจะบ้าท่าเจียเพซาไปเลยสับแต่ใส่คลังคลังระเบียบริกวนเป็ดจียี่เตียงกระซัวตะโกนยวนทางใบแหนนุชิภาษายวนถาตาโกนโกนใส่ผีเรืองเอาไว้มาแน่ชมบุยกำลงสลายล้างถาปวกย่อมนึกเคืองจองใส่เรื่องอาขมายกระห้องเวียกายสาหาวนะเวียสำลับแต่จีรบาเวียแต่เปลจูบยวนเวียกรุบคลายยวนโดยคลายคลาบุยกำลงก่อนอีเตียนเรื่องบาเวียบรรทออตะเตียถากาบิชนามาปันประมูลร้อยจัดสปรัมเนเปลดาลองกาตัวตัวเจจุมแนเพลียมองกาเป็นชีอัยขมายกระห้องจับไม้เอาขยมหนึ่งไม้เอาอัลกนำยกตัวสำหรับเจ้าเพลียมจมวยหนึ่งประเจียจนขมายนาคายตะแก้วยังวัววีบุยกำลงในเยบานแต่เป็นนอกกับใบตะโรคบองวีให้ในเยเชียภาษาขมายถาอาพุ่งไอในเยเป็นต่อไปอันเต้าไอในเยยวนกาติไว้ในเตียงพเนจรเปิดสายให้ก่อนในเยเชียภาษาขมายตอบตัววิงถาโจกมวยลงในเยจีภาษาขมายเจ้าชมสตาบานต่างอ้อบุยกิมลงก็ในเยเรื่องระเบียเจภาษาขมายจะระบกจะบอลจะมวยภาษายุนมันต่อตัดติดกาบีปัวยุนโจมาประมูลพวกชมนำตะการประเทศเวียดนามชมนตัวนะนอริยาเปิลเบย์ชนำชมกับรถมากันประเทศไทยภาษายุนชมแจ้งมันเต็มตัวใจภาษาขมายชมพลิกซึ่งต่างอ้อต่างเฮ้ยลงมันต่อตัดติดถ้าชมเมียนบองโอนพร้อมเบย์เนี่ยแม่เอาขยมสลับอาหารบองทีมวยชมวบุยทันมิงอายุมาเพย์ใบชนำบองทีปีชมวบุยทันพุ่งอายุประบุญชนำหนึ่งขยมอายุประใบชนำยำนายอาลกอายุประใบชนำหมายกระห้องประมูลพวกขยมตั้งบุญเนี่ยบรรโจขนมกองจลัดบังคอมไอเทอร์กาตั้งยุบตั้งไงขนมคล้ายกากระดาชนำมาเป็นประบุญโดยจัดสรรพรมปีสับแต่เคยยุ่นจำนวนดับรำเนี่ยโจมากันกันไล่พวกขยมกับปงแต่เลิกตุนุกตึกรวยเจงบัญชีขนมเนียมเจดมนางองกาบังกับอ้อยขมายกระห้องประมูลประเชียจนยุ่นดานักขนมกองจะลาตั้งอ้ออ้อยปูเวียปูขมายกระห้องคลายปูยุ่นตั้งดับพรำเนี่ยนี่ครั้งนะตะตัวกระรุบบัญชีดาวประมูลโกนยุ่นขมายตั้งอ้อบานจำนวนดับพรำปีเนี่ย
ดำเนินครุ่มดำเป็นหนุ่มได้เนี่ยดำเนินอายุจานเจียงเก้คือบองมิงแต่ไม่เนี่ยกวดขมายกระห้องเต้าประมาณประโมลรูองกอหนุ่มมโหบไอบานกรุบกร่อนไอเรจุนดำหน้าปัวยืงเต้าประเทศเวียดนามสบียงเต้าเรียบไอบานกรุบสำหรับใบปีเปลสำหรับจำนวนมนุษย์สายสำเนี่ยลูทเพื่อดำหน้าตัดดาวพรุ่มแดนยวนขมายหายยวนบังกับไอขมายตังนุกับอาวุธขนมไดซันรู้เตอร์เวียบังกับไอขมายกระห้องใส่ไอวันบรรทออตตีดสำดาวภูมิไม่ลายเปลวใบทั้งไอตรังยวนบังกับไอขมายกระห้องตะรกตึกมาหกปูเวียมันดังทานนัสโรยวนเมียนกลายตึกไพรเมียนกลายตึกสาบเตเวดองตึกไพรมาเอาปูยืงยวนเคยในชนะกับบัญชีไอขมายกระห้องเอาขบ่าสมเปียสมโตปูยืงพร้อมจังได้บรรโตโดยสัตว์อีจังกูนึกเคยตรังกลายนี้ให้ได้ปูยืงช่อมนำขณีใส่นู่โดยให้ปุ๊กเมงเมงยวนตรงนู้ก็สายกักก็บรรทออตัดเดียดยีเตียงสู้ตัดเมงยวนตรงนู้ท่าตาบองมิ้งระบายแจนี่เย่ขมายหรือเต้บุยทันพุ่งก็สายบรรดาตีดพร้อมแต่งชายท่าบองมิ้งแจนี่เย่แจอาหนึ่งเสียสอขมายฉบับแล้วนะนับชั่นมาปันประมูลโดยจัดสบายกัดพร้องจับบะดุบนสระขมายพุ่งเต้าอาคารนี่เย่ทำนี่ได้เคยบองมิ้งบอกเวียได้โจมเอามิ้งลือคลาคลาพี่จงไงก็สำล็อกหมอกโอนประเวียแต่พุ่งเธอมันดังก็ในเย่บรรลับแต่บองเวียธาบองไม่หยาอมเตียงแจ้งในเย่ภาษาขมายนักน้องจมรุม NW นายมิ้งหนึ่งเย่เตียงจององเรื่องบ่าวได้จิตเขี้ยจิตรานไข่บุยทันมิ้งรับอ่านสลังเย่เตียงโดยมาได้บังการบอกเวียเวียในเย่ปรับเย่เตียงจะโหไห้ธาจมนึกเต้ากูไอชงอนาธาปวกขมายกระห้องกายสาหาวนะสำหรับขมายจีดไอ้เอ็ดเมตตาแต่ปุ้ยตัววิ่งนับเป็นนาเวียจูบยวนเวียกรุบสตับบัญชีดูจะวายมิ้งบรรทออตเตียธาลูกนำกรมขยมหมอกดอลพูมไม่ลายหายยวนก็บำบายขมายดับประมวยเนี่ยเจงดำใบบรรจุตกนองกองจะรัดขมายกระห้องแต่สมาชิกกำติดสักในพูมจะกระปวดไอ้ครูนขยมยวนบรรจุตกนองสลาโยเทียจีมุ้ยเขมย์อายุสบายเนี้ยจีจานปันเนี่ยติดได้เก็บประมูลมาไปกรุบตื้อตีนสระขมายปุ่นนี้ใช้ขมายอย่างเจ้าเชื่อเมียนสัญญาบัตรโดยขยมเลือกปีนี้ตัวติดปุ่นนี้ดอกจัดจังเวลโจสระขมายวิ่งในใบซองสักเวียขมายได้เต้าเก็นำเอาทัวปัตตกรรมเวียไม่เอาบองโอนเวียกาพิชนำมาปันประมูลร้อยจัดซับนกพรมเป่งลูฮัดเรียนแจ้งจับตระพักตึกสมบัติโยกสินเชื่อจีขมายเอาตีห่อจมพัวรูปขยมนี้เกดัชมัวขยมธามิดมังหายเกบัญเจปรับปู่ขยมธาคือปู่เยื่อนี่ให้แต่เจ็ดขมายทำไมเจียมจักตึกได้การปัจเจียเต้าอนาคตยวนฮานอยบานบ่มเปะสะขยมเจียนุสเนตรีเมียนเพระเจียมเมกันกระดับโยเทียขมายกระห้องแต่สมาชิกกลุ่มติสักในภูมิในจักรวรรดิอเมริกันมูลฐานอย่างท่อมระบบปูนี้คือทัดนกบ่ายภูมิไม่ลายน้องคายกุมเพะชนะมาปั้นประมูลโดยจัดสับประมูลยวนฮานอยบรรจุขมายกระห้องกรมนี้โจตังมูลฐานเปียเป็นเปรย์ในประเทศกัมพูชีน้องจำนำปัวนี้เมียนขยมพวงล้องหนึ่งล็อกและเต้าเกบรรจุมากันเปรย์เตะทนึ่มขาดบัดดมบองมิ้งบรรเจาะแทนเตี้ยถาปัวขยมดาเวียงตามประเทศลาวประเทศไทยล้องให้โจมากันประเทศขมายได้กัดตามเพลาสมงัดคือรุ่งพนมดองไรยวนฮานอยดังถาขยมแจ้อสอขมายเชลเชียเวียก็บรรจุขยมมาขนมจูปัญญวันในจีอันนักจนยวนการนสุขมาในเจสเซนในยีขมาอย่างจุบาลัวดังนั้นมาปั้นประมูลโดยแปดซับยวนฮานอยแต่งตังขยมไอทัวจิตจาระบรหอยเวียวิงสคริปเปิลได้ยวนบรรจุมิดมังคือขยมไอตัวทัวจาระเกจนสุขกลบเรย์มิดมังก็ลุยบรรดาอาพุงอาลงนึงอาลกเจงปีองกาโยเทียขมากระห้องโดยหายก็บรรดาคณีโจกันจุมรุมนองจันหายดัตเทิลเกบัญชูนโจกันจุมรุม NW9 นี้แต่มาดองมิดมังมันเจ้าท่าเวียมันโจจัดบุราญฮานอยเต้โปรวินัยตั้งรังนะนโยบายบาเวียไซน์กระลอกกระลอกงงงึดอันธกาเวชไนประเด็จยูนาทัวเจคไม่จำนายคไม่เวียบุ๋มใบอัตเตอร์เจกรมกรมโดยเวียนยุยงกรมนิมวยนิมวยออยเซิร์ฟกาเวียดิฉันได้สับไงระวังแต่เสพกาขมายคณีไอ้ดำไปประกอบจัดจวายยุนฮานอยเม็ดมังสันนิทานถ่าองกาคือยุนฮานอยโปรเวียบันเคยเติร์ฟเนธาขมายกระห้อง
คลาดนึงกรุบบัญชียูนฮานอยโดเจจวายนี่ขนมคายธนูชนะมาบันประมูลโดยจัดสรรประมูลบองโอนบาเวียบานคืนพัตเตอร์พเนธาองกาบัญชูนโยเทียขมายกระห้อมจำนวนประปีบันเนี่ยไอ้ได้โจลันเตะใส่เตรียมระบาบโดยหายดัดเท้าบโดยมันสำหรับชาวคติกนักขบายผู้ไม่ลายมิ้งบัญชีไทม์เจียบัญจับเจธายูนฮานอยบานเปรียงกลุ่มโรงกาปลายชั่วรัฐนีพรมปิงนักขายในนี้เจียภาษายวนด้วยแต่ให้เมียนกอลใบมวยในยวนฮานอยปราเตี้ยห่อการนายยวนจับขมายมาแหน่บานวิโยมาสู้จมลายบาจนโรงครัวนุชลายชั่วขายเจขายขมายจนนุตรกิจาประกันท้าเจียจาระจนระวังขมังเติมหนึ่งหมอกดอลบานเจียมันดังถักขายขมายต่างนุตรกิจโดรวยออกแต่ให้ดิฉันเนาะจนนุตรกิจคุมแข่งตุกสันมีเคยเด้สเนียดนี่ยุนฮานอยทัวร์ไอ้ขมายคลายจับคุ้มตัวไปจีจังหรือมันจังอย่างน่ากระดาวไอ้ขมายคลายจับคุ้มเราแต่บางความจัดหาชั่วขายขมายนู่ตามยุนเวดะตารางปลายชั่วขายปีชั่วขมายเติร์จชั่วยุนชั่วขายขมายมุ่ยรัตนีพนมปิงยุนเวหาวท้ากรงโฮจิมินห์ปีกรงกันดาลเวหาวตากรงเบนไตรใบกรงสวายเรียงเวหาวตากรงลงอานบุญกรงตะเกาหาตะกรงอันยางปรำกรงซีมเรียบอดอมเอนเจหาตะกรงบิงตรีเทียนประมุ่ยกรงกระปงชนังหาตะกรงเฮาหยางปรำปีกรงกอกกงหาตะกรงมิงหายปรำใบกรงประวิฮีหาตะกรงทนหายปรำบุญกรงรัตนกิรีหาตะกรงงาบิงดับกรงกระเจหาตะกรงซุงแบดับมุ่ยกรงกระปงสาวหาตะกรงไห่ฟงดับปีกรงกระปงจามหาตะกรงไตหนิงดับใบกรงเปรย์เวงหาตะกรงดงทับดับบุญกรงกระปงทอมหาตะกรงดงนายดับพรำกรงบัดดับบองหาตะกรงชองน้ำหรือดานังดับประมุ่ยกรงโพสัตหาตะกรงเตียงยางดับพรมปีกรงกัมโพดหาตะกรงเกียนยางดับพรมใบกรงกัมปองสปือหาตะกรงกิ้วหลงดับพรมบุญกรงสตึงไตรหาตะกรงผู้ขังหนึ่งมาเพยกรงมันดลกรีหาตะกรงดาลัดเมียนโปดเมียนคลาคลาเตียดลิกลือหมอกทาองกาบานเป็นจูนโยเทียดาสระลังสำได้เอ้นำยกต่อเอาโบโดยบังสำหรับเจ้าเจียบันตอบันตอนาตีกันนายเซมเซนเตียดย่างเป็นเตียดเปย์ยวนฮานอยโจลหมอกลุกลุยเรตบาประเทศขมายพลิมคือนาคายแมกราชนำมาปันประบุนโรยจัดสับประบุนเวดาเจริญเรือโรคขมายกระห้องเซสซอลได้เจียคิดตะกอดาสหาวโคเขาดาเมียนสนาได้ทรัพย์สำหรับขมายเมียนเนี่ยทรัพย์สำหรับขมายน้องมวยไทย50เนี่ยเมียนเนี่ยทรัพย์สำหรับขมายน้องมวยไทย100เนี่ยเมียนเนี่ยทรัพย์สำหรับขมายน้องมวยไทย150เนี่ยพวกนี้เรายวนฮานอยนำยกตุเละตุกในภูมิเปรย์ลิวสระกองเมียคายกำปองจามเพราะยวนฮานอยเมียนกำโรงกาบังการคิดตะกออาจกำบังโดยการจำนวนองกาอนามึกในชนะมาเป็นประมาณ170-175หลังวิ่งเวดาชมวถ้าบังไอปะเดวัดนัดง่ายตีปีคายวิชกาชนะมาเป็นประมาณ180จนเพียครูนขมายมาเนี่ยมาดอสกบรังคือเยพ้นอายุ70ชนะบานอ้างปรับเยเตียงถาเกิดบานเคยพัตลพเนยนาการเรียบจำระบายวนฮานอยคือเรื่องประมูลเคตกอ50 150เนี่ยขนงมวยไทยนู่กัดเคยนั่งสเกลเคตกอคลาคลาดาสำหรับประเจจันขมายกาปีสมัยปอลโปดไอ้แล้วนี่ยวนฮานอยดักปั้วตังนุกรวยหายตำนุกบำรงไอเดซีดาเลงสำระนภูมิเปรย์ลิวยังอ้อมีจำนวนปรามรวยเนี่ยบรรใต้ดำใบชนายยกตัวเทอร์เจียไว้ทิศกัดอัดดังลายอารมณ์ในเนื้อเมนสตาพิธีกรุบกรับอ่านจมปุกตีมาภัยใบในเรื่ององค์การเจตนาบอยเตียงก็เอวังแต่ปนัยบ้านนัทไงกราชยำหนังเลิกเยอะจมปุกจงกราวคือจมปุกตีมาภัยบุญสไลปีจูบโลกกริวเจ้าก็ระบายบอยยวนฮานอยบังการโรโจโรบอคอหนึ่งระนาเซจิตอรมราประเจปรัดขมายคลายคลายมาชมหนังเลิกเยี่ยวจำปูตีมาไพบัวนี้มาเอาอ่านจุนลงในเนียงสดับเจตีบรรจับบาเจตีบรรจับ
รับไงนี้สมออกคุณดลนิเนียงตามสตับเรื่องระบบยีเตียงมายีเตียงกัดสลับตาหายกาปิชนำปีปันปรมใบกวยสดายนะบ้าบ้าสมจุเรียบเรียแต่ปัญหา